మరొకసారి అందరికీ నమస్తే అండి. బాగున్నారా? కొంచెం అందరూ హుషారుగా ఉండని చెప్తా. ఫస్ట్ చాలా మొహమాట పడుతున్నారు మీ అందరూ. వద్దు, మొహమాటం వద్దండి. ఆడియో ఫంక్షన్స్ అసలు మొహమాటం వద్దు. ఇంకొకసారి సో విజయ్ దేవరకొండ గారు నమస్తే. థ్యాంక్ యూ సో మచ్. అర్జున్ రెడ్డిలో 2 బ్యూటిఫుల్ సాంగ్స్. ఒకటి తెలిసనే నువ్వు కాదని, నాలో సగం ఇక లేదు అని, ఆ నిన్నలే నన్ను చూసి నవ్వెలే, మరునాడు అన్నదే ఇక ఉండబోదని, అన్నది ఎవరో కాదు విజయ్ దేవరకొండ. నా ప్రాణం నువ్వే, నా గుండె నువ్వే. అంటే నా గుండె మీరు అంటే బాగుంటుంది, మా అమ్మాయిని అందరూ హర్ట్ అవుతారు. సో ఊపిరాగుతున్నదే ఉన్న పాటు, ఎందుకంటే ఈ సాంగ్స్ పాడాను, సూపర్ డూపర్ హిట్ అయ్యి ఎంతో మంచి పేరు తెచ్చిపెట్టింది. థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ లాట్. సో మీరు డ్యాన్స్ బాగా చేస్తారని విన్నాను విజయ్ గారు, మీరు డ్యాన్స్ సూపర్గా వేస్తారని విన్నాను. ఎందుకంటే నేను మీకు ఫస్ట్ పాడిన మూవీ ద్వారకా, అందులో కూడా నన్ను ఎందుకండి మీరు డ్యాన్స్ వేయించని చెప్పి మన ఎయిర్పోర్ట్లో కలిసినప్పుడు అన్నాను. సో మీరు అలాగా ఇప్పుడు డ్యాన్స్ మీ చేత వేస్తా అని చెప్పి నేను రాజుగారితో బెట్ కాస్తాను నేను యాక్చువల్లీ.